హాయ్ ఫ్రెండ్స్, నమస్తే. నేను మీ వంశిని. ఈ వీడియోని మీరు థంబ్నెయిల్ చూసే వచ్చుంటారు. అయితే ఈ వీడియోలో జూమ్ యాప్లో ఉన్న కొన్ని లోపాల గురించి అయితే ఈ వీడియోలో పూర్తిగా తెలుసుకుందాం. స్కిప్ చేయకండి ఫ్రెండ్స్. ఫస్ట్గా మనమైతే ఈ జూమ్ యాప్ను చూసుకుంటే, ఈ జూమ్ యాప్లో వివిధ రకాల కాన్ఫరెన్స్లు మరియు వివిధ రకాల ఆన్లైన్ క్లాసెస్ ఈ యాప్లో జరుగుతాయి. ఈ జూమ్ యాప్ని అయితే చూసుకుంటే, ఈ జూమ్ యాప్ సర్వర్లతో చైనా సర్వర్లకైతే లింక్లు ఉన్నాయనేసి అయితే మనకు పూర్తిగా తెలుస్తుంది ఫ్రెండ్స్. అయితే ఈ జూమ్ యాప్లో మొదటి లోపం ఎండ్ టు ఎండ్ ఎన్క్రిప్షన్ లేదు, అంటే సెక్యూరిటీ పరంగా చాలా బలహీనతంగా ఉంది ఫ్రెండ్స్. అయితే దీన్ని ఏ రకంగా హ్యాక్ చేసి లేకపోతే చైనా వాళ్ళు దీన్ని మిస్యూజ్ చేసే అవకాశాలు అయితే ఉండకపోలేదు. ఈ జూమ్ యాప్ను ప్యాకెట్ స్ట్రిప్పర్ అనే సాఫ్ట్వేర్ ద్వారా హ్యాక్ చేయవచ్చు. అయితే మనం ఎలా ఉన్నాం, మనం ఏం మాట్లాడుతున్నాం, మనం ఎవరితో మాట్లాడుతున్నాం, ప్రతిదీ సెక్యూరిటీ పరమైన ప్రతిదీ ఈ జూమ్ యాప్ ద్వారా వాళ్ళు హ్యాక్ చేసే అవకాశాలు ఉన్నాయి. అయితే మన ఈ జూమ్ యాప్లోని ఇన్ఫర్మేషన్ వాళ్ళ డార్క్ వెబ్లో అమ్ముకునే అవకాశాలు అయితే ఉన్నాయి ఫ్రెండ్స్. మరియు మనం వీడియో కాల్ మాట్లాడుతున్నప్పుడు మనకు సంబంధం లేని వారు వీడియోలలో కనిపించడం, ఇంటర్ఫియర్ అవ్వడం, మధ్యలో వేరే వాళ్ళు మాట్లాడడం అలాంటివి జరుగుతున్నాయి. బెంగళూరులో ఇలానే ఒక వీడియో కాన్ఫరెన్స్ జరుగుతున్నప్పుడు మధ్యలో అశ్లీల వీడియోలు వచ్చినప్పుడు వాళ్ళైతే ఈ యాప్ను పూర్తిగా బ్యాన్ చేశారు ఫ్రెండ్స్. అయితే మనం ఒక్కరమే వాడతలేం ఫ్రెండ్స్ ఈ యాప్ను అనేది. మన గవర్నమెంట్కి సంబంధించిన కొన్ని కాన్ఫరెన్స్లు ఈ యాప్తోనే జరుగుతున్నాయి. మరియు చాలా వరకు బిజినెస్ కాన్ఫరెన్స్లు కూడా దీంతోనే జరుగుతున్నాయి. వాళ్ళు కూడా జాగ్రత్త పడమని అయితే చెప్తున్నారు. వాళ్ళు కూడా దీన్ని బ్యాన్ చేసే అవగాహనలో ఉన్నారు. మొబైల్లో కూడా ఈ యాప్ అనేది ఉంటే అన్ఇన్స్టాల్ చేసుకోమని అయితే మన సైబర్ నిపుణులు హెచ్చరిస్తున్నారు. ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే కామెంట్ చేయండి, లైక్ చేయండి. లైక్ చేస్తే నాకు కొంచెం ఎంకరేజ్మెంట్గా ఉంటుంది ఫ్రెండ్స్. అండ్ మీ స్నేహితులతో కూడా పంచుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. హ్యావ్ ఎ నైస్ డే. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.